시즌이 바뀌면서 올빨 추천드리고 싶은 컬러는 로즈와 올리브 컬러입니다 아모스가 제안한 로즈는 리빙코럴의 가을 버전인데요 6,7레벨로 염색하면 가을 무드에 어울리는 깊이 있는 컬러감을 즐길 수 있습니다 이츠글로우 패션은 컬러가 부드럽고 은은해서 얼굴이 더 화사해 보이더라고요 올리브는 뉴트로 트렌드의 대표 컬러인데요 올리브와 내추럴 컬러를 1대1로 믹스한 후 올리브로 포인트를 줄게요 빈티지하면서 감성적인 느낌을 줍니다 컬러가 굉장히 세련되게 표현됐죠? 염색 완성입니다